އެޑް ޓު ކާޓް މީނީ ވަން އައިޓަމް އިނގޭތޯ؟ ޓްރައި ކޮށްލަ އެޑް ޓު ކާޓް ސްކްރީނުން އެބަ ފެނޭ ދެއްތޯ؟ އެޑް ޓު ކާޓަށް ގޮސްލާފަ އަޅުގަނޑު މިސާލަކަށް މި ޖަހާލަނީ، މީގެ ވާނެތޯ މިވަގުތަށް؟ އާދެ، މިހާރު މިތަނުން ޗެކްއައުޓް ވެވޭނެ. ޗެކްއައުޓް ދެއްތޯ؟ އާދެ. އެހެން މިސާލަކަށް މިތަނުން ޗެކްއައުޓް. ޗެކްއައުޓް ވާއިރުގަ މި ފެންނަނީ އީމެއިލް އެއް ދެއްތޯ؟ އާދެ، އިންނާނެ ފަންކްޝަން ބޭނުމިއްޔާ އަނެއް ރެޖިސްޓަރ ކޮށްލެވޭނެ ނުވަތަ ޗެކްއައުޓް އެސް އަ ގެސްޓް. އެހެންނޯ. އާދެ. މިތަނުން ދެއްތޯ؟ އާދެ، ޗެކްއައުޓް އެސް އަ ގެސްޓް. ގެސްޓް ވީމަކާ ކޮންމެ ރެޖިސްޓަރ ކުރާކަށް ނުޖެހޭނެ ދެއްތޯ؟ ރެޖިސްޓްރީ ކުރާކަށް. މިހާރު މި ސައިޑުގަ، ރައިޓް ސައިޑުގަ މި އިންނަނީ އަނެއް އޯލްރެޑީ އެކައުންޓެއް އިނިއްޔާ ދެއްތޯ؟ ނުވަތަ ގެސްޓެއް ގޮތުގަ ހަމަ. ދެން ހަމަ ދެން މި ހިސާބުން އީމެއިލް ލާ، ފަސްޓް ނޭމް، ލާސްޓް ނޭމް، ކޮމްޕެނީ ނޭމް، ކަންޓްރީ. ކޮބާތޯ ޑެލިވަރީ އެޑްރެސް ޖަހާނީ؟ މީނީ ދެއްތޯ ޑެލިވަރީ ޑީޓެއިލްސް؟ މިހާރު މީނީ ދެއްތޯ އެޑްރެސް، އެޑްރެސްއާ އެއްޗެހި ޖަހާ ފިލް ކޮށްލާ، ސެންޑް ކޮށްލީމަ ތިބޭފުޅުން އަންނާނެ އޮޓޯއިން އީމެއިލް. އީމެއިލް ދެއްތޯ؟ ދެން ގެސްޓެއް ގޮތުގަ ސައިން އިން ވިޔަސް އޮޓޯއިން އަޅުގަނޑުމެން ފޮނުވާނެ އެއްކަ ޑިފޯލްޓް ޕާސްވޯޑެއް. ފޮނުވާމަ ދެން އަމިއްލައަށް ލޮގިން ވެލާފަ ބަދަލު ކޮށްލެވޭނެ. އަނެއް އޯޑަރ ވިއު ކޮށްލެވޭނެ. ދެން އާދެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ދެން ވަރަށް ރަނގަޅު ހިދުމަތަކަށް ވެގެން ދާނެހެން. މި އެއްޗަކީ މި މުޅި، އަޅުގަނޑު ދަންނަވާނީ އަދި މުޅިން އާ ސަރވިސްއެކޭ ދެއްތޯ؟ އާންމުކޮށް މި އިންނަނީ ޕިއްޒާ ފޯނު ކޮށްލައިގެން ކޮންމެސް ކަހަލަ ކާއެއްޗެއް ގެންނަން، ބަތް ޕާރްސަލެއް ކަހަލަ އެއްޗެއް ގެންނަން. އެހެންނަމަވެސް މީގަ އެބަހުރި އަޅުގަނޑުމެން މި ހަމަ އެންމެ ކުޅުދިޔާވާ ކަހަލަ ހުރިހާ ވައްތަރެއްގެ އަނެއްކާ އަނެއް ޕްރޮޑަކްޓް ބަލާލާފަ، ރިވިއު ކޮށްލާފަ. ދެން އަނެއްކާ މިހާރު އޯލްމޯސްޓް ހަމަ ހުރިހާ ތަނެއްގަސް ނެޓް އެބަހުރޭ، ހުރިހާ އޮފީހެއްގަޔާ، ގޭގަޔާ. އެހެންވީމަ ވަރަށް ޔޫޒަރ ފްރެންޑްލީ އެއްޗެއް ތީ. ދެވަނަ ފަހަރު ނުޖެހޭނެ އެޑްރެސް ގުޅާފަ ކިޔާހެން ކާއެއްޗިހި އެބަ ފެނޭ. ދެން މި ފޮޓޯގަ ހުންނަ ގޮތަށް ބައި އަޅުގަނޑު މި ހިތަށް އަރަނީ އެ ކާއެއްޗި އަންނައިރުގަސް ހުންނާނެ ނޫނީ އަނެއްކާ އެހެން އެއްޗެއް ބައޭ. އަޅުގަނޑުމެން ހަމަ ވީހާވެސް ބޮޑަށް އެކްޗުއަލް އިމޭޖް ދެން ޑައިންމޯ ވެސް ހަމަ ތިހިރީ ހަމަ ހާއްސަކޮށް އެބޭފުޅުން ހަމަ ފޮޓޯ ޕޯޓްރޭޓުން ނަގާފަ. ދެން މިރޭ އަޅުގަނޑުމެންގެ ބައްސާމް، މައުޟޫއަކަށް ހާއްސަކޮށްލާ މިއުޅެނީ ފޮޓޯގްރަފީ. ފޮޓޯ ވެސް މީގެ ތެރޭގަ ފުދޭވަރަކަށް ކާއެއްޗީގެ ފޮޓޯތައް ވެސް އެބަހުރި. ދެން ދެވަނަ ސައިޓަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މިއޮތީ ފްލިކާ އިނގޭތޯ؟ ބައްސާމް ފްލިކާ ދެނެލައްވަންތޯ؟ ފްލިކާ އިނގޭ. ފްލިކާ އެނގިލައްވާ ދެއްތޯ؟ މި ފްލިކާއަކީ މި އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކުދި ފޮޓޯގްރާފަރުން ފެށިގެން ގޮސް ބޮޑެތި ފޮޓޯގްރާފަރުންނާ ހަމަޔަށް ދެއްތޯ؟ ފޮޓޯ ފޮޓޯ ޝެއާ ކުރުމާ ދެއްތޯ؟ އެކަކު އަނެކަކަށް ފޮޓޯ ސެންޑް ކުރުމަށް ބޭނުން ކުރެވޭ، ޕަބްލިޝް ކޮށްލަން ވެސް އަދި މީހުންނަށް ދައްކާލަން ވެސް ހަމަ ބޭނުން ކުރާ ރަނގަޅު މީޑިއާ. މީގެ www.flickr.com މީގެ ތެރޭގަ ޖިނާ ގެ ސެކްޝަން އަޅުގަނޑު މިވަގުތު ވައްދާ މީނީ އިނގޭތޯ. ވަރަށް ރީތި ފޮޓޯއެއް ނަންގަވާފައި ގަސްކޮޅެއްގެ. ދެން މިރޭ ދަންނަވާލާފި ވަރަށް މަތީ 160 އޭތޯ ދެން. އާދެ، 160 މެގާޕިކްސެލް ކެމެރާ. 160 މެގާޕިކްސެލް ކެމެރާއެއްގެ ވާހަކަ ދަންނަވާލީމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ ޓަސްލާފަ އެ ކެމެރާ އަޅުގަނޑުމެން ފެންނާނެ ގޮތެއް ވެއްޖެ ހާދަ ރަނގަޅޭ. މިހާރު މި ފެންނަނީ މި ކެމެރާ ދެއްތޯ؟ ސްކްރީނު މި ފެންނަނީ 160 160 މެގާޕިކްސެލް. މެގާޕިކްސެލްގެ ކެމެރާއެއް ދެއްތޯ؟ މި އޭގެ މާނައަކީ މި ހާދަ ވަރުގަދަ ފޮޓޯ ނެގިދާނެ އެއްޗެކޭ. މި މާ އަޅުގަނޑުމެންނަށް ގަންނަން ލިބޭ އެއްޗެއްތޯ މި އަނެއްކާ؟ ތީ ހަމަ ވިއްކަން ވެސް ހުންނަ އެއްޗެއް. ތީ އަސްލު އެވޭލަބަލް ކެމެރާއެއް ހަމަ. ދެން ތި ކެމެރާ އަސްލު ބޮޑަށް ބޭނުން ކޮށް އުޅެނީ ތަންކޮޅެއް ބޮޑެތި އެޑްވަޓައިސްމަންޓް ހެދުމަށާ، ދެން އާކިޓެކްޓުން ތަން އެއްކަލަ ރިޕެއާ ކުރަމުން ދާއިރު އެތަނުގެ ފޮޓޯ ފުރަތަމަ ނަގާލާފަ. ދެން އެ ފޮޓޯ އެއަށް ބޭސް ކޮށްގެން އެކަލަ ބޭސް ފޮޓޯއެއް. މީގެ ފޮޓޯއެއް ކޮންމެހެން އާކިޓެކްޗަރަލް މަސައްކަތް ކުރަން ބޭނުންވަނީ. އާދައިގެ ފޮޓޯއެއް ކީއްވެންތޯ؟ އެއީ އެ އަންނަ ތަފާތަކީ މި މިސާލަކަށް 14 މެގާޕިކްސެލްގެ ކެމެރާ ވީމަ މި 14 މެގާޕިކްސެލްއާ މި ވާހަކަ ދައްކަނީ 160 މެގާޕިކްސެލްއާ. އެހެންވީމަ އެ އަންނަ ތަފާތެއް. އާދެ، އެކެއް ޒޫމް ބޮޑަށް، އާދެ، ޒޫމްކޮށް ހެދުމުގެ. އެހެންވީމަ ރެޒޮލިއުޝަންގެ ޑިފަރެންސެއް އަސްލު މީގަ ބޮޑަށް މި އަންނަނީ. ބައްސާމް މިހާރު، ބައްސާމް ގެންގުޅުއްވަންތޯ ކެމެރާއެއް އެއްޗެއް؟ އަޅުގަނޑު ވެސް ހަމަ އަދި ގެންގުޅެނީ އާދައިގެ ކެމެރާއެއް. ހައިރާންފުޅެއް ނުވޭ ބާއޭ އަޅުގަނޑު ހިތަށް މި ކެމެރާތައް މި ބޮޑުވެގެން ގޮސް މިހާރު 160 ގިގަ މެގައޭތޯ ދެން. އާދެ، މެގާޕިކްސެލްއާ ހަމަޔަށް ދާއިރުގަ ދެން އަޅުގަނޑަށް ހަމަ މި ދެއަތުން މިހެން ހިފާ ހިފާލެވޭވަރުގެ ބޮޑު ސިނގާ ކެމެރާއެއް މި. އެހެންނަމަވެސް މި އެއްޗަކީ މި ޖިނާ އެ ދެންނެވިހެން ހަމަ އާކިޓެކްޓަރުންނާ ދެން ދެއްތޯ އެކަހަލަ ބޮޑެތި ބޮޑެތި ސިނގާ ބިލްބޯޑް ޕަބްލިޝް ކުރުމާ ދެއްތޯ އެކަހަލަ ހާއްސަ ޕްރޮފެޝަނަލް. އެ ކެމެރާ ހިފަހައްޓަން ހުރި ގޮތަށް އަޅުގަނޑުމެން މިހާރު މި ގެންގުޅޭ އެންމެ ބޮޑު ކެމެރާއެއް ދެން މިހާރު ވާ ކެމެރާ ކަންނޭނގެ މި އުޅެނީ ދެއްތޯ. ދެން ބޮޑުވިޔަސް ވާނީ ތަންކޮޅެއް ފަހަތަށް ބޮޑުވެގެން ދިޔުން މި އަންނަނީ. އާދެ. ތީގަ ބަރުދަނުގަ 2 kg އުޅޭ އަސްލު. ދެން އަނެއްހެން ފުދޭވަރެއްގެ ބަރުދަނެއް ކަންނޭނގެ އެއީ އަސްލު. އާދެ. ދެން ޖިނާ އަޅުގަނޑު މި ހިތަށް އަރަނީ މިރޭ އަޅުގަނޑުމެންގެ ޝޯގެ އެހެން ރޭރޭގަ ގެންނަ ބައިތަކުގެ އިތުރުން ކިހިނެއްބާއޭ ވާނީ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން އަބަދުވެސް މި ޝޯގެ ތެރޭގަ ހިމަނަމުން ދާ ކަމެއް އެއީ، އާއްމުކޮށް ކޮމްޕިއުޓަރ ބޭނުން ކުރަމުން ދާއިރުގަ، އިނގޭތޯ؟ އާއްމުކޮށް ކޮމްޕިއުޓަރ ބޭނުން ކުރަމުން ދާއިރުގަ، ފަސޭހައިން ކަންތައްތައް ކޮށްލެވޭނެ ކުއިކް ޝޯޓްކަޓްތަކެއް ދެނެލައްވަންތޯ ބައްސާމް؟ އަޅުގަނޑު މިހާރު ދެން ވެބްސައިޓް ހުސް ހެއްދެވުމެއް ނޫން، ވިންޑޯސް، އޮފީސް ބޭނުން ކުރައްވާއިރުގަވެސް ފަސޭހައިން އެއްޗިހި ބޭނުން ކޮށްލެވޭނެ ކަހަލަ ފަސޭހަ ޝޯޓްކަޓްތަކެއް ހުރެއްޔާމު، އެކަހަލަ ކުއިކް ހިންޓްސްތަކެއް ފަސޭހަކޮށް ލިބިއްޖެ އަޅުގަނޑަށް ހީވަނީ ފަސޭހަކޮށް ކުރިއަށް ދެވިދާނެ ދެއްތޯ؟ މި އެބައިތަކަށް ހައިލައިޓް ކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު ފުރަތަމަ މި ކީބޯޑުގެ އެބަހުރޭ ނޫންތޯ ޖީނާ، F1، F2، F3 ޖަހާފަ އަޅުގަނޑު މިތަނުން އަޅުގަނޑުގެ ބެލުންތެރިން ކިހާވަރަކަށްބާ އެބައިތައް އެނގެނީ. ފުރަތަމަ F1އަކީ ދެން އެންމެންނަށް ވެސް އަޅުގަނޑަށް ހީވަނީ އެނގޭނެހެން. އޮޅިގެން ފިތޭ ސްކްރީނުން ފުރަތަމަ މި ދައްކާލާނަން މީގަ ހުރި ފަންކްޝަންތައް އިނގޭތަ؟ F1 ކީއަކީ މީ ދެން ބައެއް ބޭފުޅުންނަށް އެނގިލައްވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މިރޭ މި ޝޯގަ މި ބައިތައް ހަމަ ކުޑުކުޑުކޮށް ކަވަރ ކޮށްލާނަމޭ ހިތަށް އަރައި މި އުޅެނީ އިނގޭތަ؟ F1އަކީ އެއީ ހެލްޕް. ކޮމްޕިއުޓަރގެ މިސާލަކަށް ވިންޑޯސްގަ އިނދެފަވެސް ނޫނީ ސޮފްޓްވެއާގެ ޕްރޮގްރާމެއްގަ އިނދެފަވެސް F1އަށް ފިތާލައިފިއްޔާ މި އަންނަނީ ހެލްޕް، އެ ސޮފްޓްވެއާއެއްގެ ހެލްޕް ހެން އަޅުގަނޑަށް ހީވަނީ. ދެން މިހާރު މިއޮތީ ވާޑްގެ ހެލްޕް، ވާޑްގަ އިނދެފަ ފިތާލީމަ މި އިނގޭތަ؟ ވިންޑޯސްގަ އިނދެފަ ފިތާލާއިރު ވިންޑޯސް ހެލްޕް އަންނާނެ. ދެން F2އަށް ފިތާލާއިރު މި އަންނަނީ ރީނޭމް އިނގޭތޯ؟ މިސާލަކަށް އެކްސެލް ކަހަލަ އެއްޗެއްގަ އިނދެ ބަހައްޓާފަވެސް ފިތާލާއިރު އެ ރީނޭމް ވޭބަ. ނޫނީ ވިންޑޯސް ތެރޭގަ އިނދެ ބަހައްޓާ، ފޯލްޑަރެއް އެއްޗެއް ރީނޭމް ޑިރެކްޓަރީއެއް ތެރޭގަ އިނދެފަ މިސާލަކަށް މީނަ އިނގޭތޯ؟ މިތާގަ މި F2އަށް ފިތާލާނެ. ފިތާލާއިރު ރީނޭމް ކުރުމުގެ އޮޕްޝަން އެބަ ލިބޭ އިނގޭތޯ؟ ދެން ބަލަމާ ހިނގާ ތިންވަނަ އެއްޗަކީ، އަޅުގަނޑަށް އެ ސްކްރީން މިހާރު ކުއްލިއަކަށް ގެއްލިއްޖެ. F3އަކީ ސާޗް އިނގޭތޯ؟ F3އަކަށް މި އިންނަނީ ސާޗް، F4އަކީ ކްލޯސް ޕްރޮގްރާމް، އެ ބޭނުން ކުރަމުންދާ ޕްރޮގްރާމެއް ކްލޯސް ކޮށްލަން. F5އަކީ ރިފްރެޝް. ދެން F6އަކީ ޑެސްކްޓޮޕްގެ ހުންނަ އައިކަންގެ ތެރެއިން އެކި އެކި އެއްޗިހި ސްވިޗް ކޮށްލަން ބޭނުން ކުރާ އެއްޗެއް. އޯލްޓް F4 ވެސް ބޭނުން ކުރެވިދާނެ. މިހާރު ސޮފްޓްވެއާ ބޭނުން ކުރަމުން ދާއިރު ޖީނާ އިނގޭތޯ، F4 ވެސް ބޭނުން ކުރެވިދާނެ. ހަމަ އެގޮތަށް އޯލްޓް F4 މުޅި އެތި އެއްކޮށް ޝަޓްޑައުން ކޮށްލެވޭ އަދި ފަހުން ގެންނާނެ. ދެން އަޅުގަނޑު ހައިލައިޓް ކޮށްލާ މީނަ F10 އާއްމުކޮށް މީހުން ނުދަންނަ އެއްޗެއް އިނގޭތޯ. ސިލެކްޓް ދަ މެނޫ. މިސާލަކަށް F10އަށް ފިތާލީމަ މި އަންނަނީ މިހިރީނުތޯ އެ ސްކްރީނުން އެބަ ފެނޭތޯ މަތީ ކަނުން އިތުރު އައިކަންތަކެއް އެކްޓިވޭޓް ވާތަން އިނގޭތަ؟ F10އަށް ފިތާލީމަ ވާގޮތަކީ އެ އައިކަންތަކުގަ ލޭބަލް ވެގެން މިދަނީ. ދެން މިސާލަކަށް 1އަށް ފިތާލާއިރު އެބަވޭ އެ އަކުރުގަ، މިސާލަކަށް Hއަށް ފިތާލާއިރު ހޯމް އިނގޭތޯ؟ ހޯމް މެނޫ އެބަ އެކްޓިވޭޓް ވޭ. އެއީ މި އާއްމުކޮށް އެއްކަލަ އަޅުގަނޑު ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލަން، ބައެއްކަހަލަ މި ކީބޯޑު ބޭނުން ކުރައްވަން ދަތި ބޭފުޅުންނަށް ނޫނީވިއްޔާ މައުސް ކޮންމެހެން ގެންގުޅުއްވަން ބޭނުންފުޅު ނުވާ ބޭފުޅުންނަށް ވަރަށް ހަލުއިކޮށް ވާކް ކޮށްލެވޭނެ މި F10 ކީ ބޭނުން ކުރެވެން. ދެން ކޮންޓްރޯލް F4 އިނގޭތޯ؟ އެއީ އެކްޓިވްކޮށް އިންނަ ވިންޑޯއެއް ކްލޯސް ކޮށްލަން ބޭނުން ކުރެވިދާނެ އެއްޗެއް. ކޮންޓްރޯލް F4 މިސާލަކަށް އަޅުގަނޑު ފިތާލައިފިއްޔާމު ދެން މިހާރު ވިންޑޯ ކްލޯސް ވާނެ. އެ ނުފިތާނެ. އޯލްޓް F4އަކީ ދެން އެ ސޮފްޓްވެއާ އެއްކޮށް މިސާލަކަށް ވާޑް އަޅުގަނޑު އޯލްޓް F4 ފިތާލައިފިއްޔާ މިހާރު ވާޑް ކްލޯސް ވެގެން ދާނެ. ދެން ކޮންޓްރޯލް އެސްކޭޕަކީ މިސާލަކަށް ކޮންޓްރޯލް އެސްކޭޕް އެ ވިންޑޯ މެނޫ މި އެކްޓިވޭޓް ވާނީ އިނގޭތަ؟ ކޮންޓްރޯލް އެސްކޭޕް. ފަސޭހަ ނުތަ؟ މިކަހަލަ ކުދިކުދި ޝޯޓްކަޓްތައް އެނގެންޏާ އަޅުގަނޑަށް ހީވަނީ މައުސްއުން ކޮންމެ ފަހަރަކު ގާނަމުން އައިސް އެއްކަލަ،